พี่น้อง ผลงานเพลงปายฟ้า ปายฟ้า ที่กำลังเป็นกระแสนั่นพี่น้อง ครบ 100 ล้านวิวแล้ว ป๊าด ออกแค่ 5 เดือนดิ ได้ 100 ล้านวิวแล้ว เป็นผลงานเพลงของเบิ้ล ปทุมราช ฟีเจอริ่งกันกับแมน พิสิทธิ์พงษ์ พี่น้องเอ๋ย ดังปานระเบิด ปานพลุแตก ปานตะไล ปานบั้งตะไลไฟพะเนียง พี่น้องเอ๋ย เบิ้ล ปทุมราชน่ะ ลาวดังอยู่แล้วเนาะ แต่ว่าเพลงนี้เป็นเพลงที่สร้างกระแสให้กับแมน พิสิทธิ์พงษ์ พี่น้องเอ๋ย จากนักร้องที่ธรรมดากลายเป็นนักร้องดังทั่วฟ้าเมืองไทยตอนนี้ พี่น้องเอ๋ย งานนี่เข้ารัวๆๆๆ เลยก็แล้วกัน ก็ยังว่าบัดนี้ลาวโพสต์อีหยังไปเนี่ย โอ้ย คนกดไลค์กดแชร์สนั่นปั่นพื้น ลาวรูปหล่อพร้อม ขี้เล่นพร้อม เสียงดีพร้อม แมน พิสิทธิ์พงษ์น่ะ ก็ยังว่าเป็นเพลงที่สร้างชื่อสร้างเสียง กับผลงานเพลงปายฟ้า คนเอาไปร้อง คนเอาไปคอฟเวอร์หลายหลายเนาะ แฮ่งตอนดังใหม่ๆ เนาะ พวกคนขึ้นไปเทิงร้อง ขึ้นไปเทิงต้นไม้ก็มี เทิงหลังคาก็มี เทิงดาดฟ้าก็มี มันสูงน่ะ มันปายฟ้าน่ะ พี่น้องเอ๋ย คนร้องนำว่าสั่นสนั่นปั่นพื้น มาส่งเจ้าไว้ส่ำนี้ลา ปายฟ้าที่เขาพาย่าง บ่เคียด บ่ขม บ่จ่มอีหยัง ระหว่างทางอ้ายมีสุขหลายๆ บ่เคียดดอกอีหล่าเอ้ย ไปนำเขาซะ วาสนาอ้ายมันได้พอส่ำนี้ล่ะ วาสนาอ้ายมันน้อย บุญสมพลอยอ้ายมันต่ำ บ่สมทองคำ บ่สมนุชนาถน้อง นางหล้าเจ้าผู้สูง เจ้าผู้ยูงยังไม้ อยู่ไกลเกินเอื้อม แม่นสิตักไม้ยู้ แม่นสิซูไม้ค้ำ ก็บ่สมคำแพงแท้อีแม่เอ๋ย บ่ฮอดโตดอกโตอยู่สูงหาย จั่งซี้ล่ะวาสนา หมาเห่าปลากระป๋อง หมาเห่าเครื่องบิน กระต่ายหมายจันทร์ พี่น้องเอ๋ย ซั่นละ เบิ่งเจ้าของแน่ โตเป็นไผ เขาเป็นไผนั่น ตักน้ำใส่กะโหลก ชะโงกดูเงาตัวเองบ้าง หมาเนี่ย หมาเห่าปลากระป๋อง ผลงานเพลงปายฟ้า เบิ้ล ปทุมราช ลาวมาโพสต์ไว้จั่งซี้ล่ะ เบิ้ล ปทุมราชนั่นน่ะ วันนี้เพลงปายฟ้าครบ 100 ล้านแน่ๆ ว่าซั่นว่า ลาวโพสต์ตั้งแต่ตอนบ่ทัน 100 ล้านนี่ 99 ล้านกว่าๆ ลาวก็เลยโพสต์ว่ามื้อนี้ฮอด 100 ล้านแน่ๆ ใครสามารถแคปหน้าจอตอนที่มันได้ 100 ล้านพอดี ผมจะส่งเสื้อพร้อมลายเซ็นไปให้ครับ ห้ามโกงส่งต่อนะ เดี๋ยวกูไม่พอแจก ว่าซั่นว่า โอ้ย ปานหมอดูเนาะ บอกว่า 100 ล้านก็ 100 ล้านอีหลี ตอนนี้ 100 ล้านกว่าๆ แล้ว ข้อยก็แคปทันคือกัน ทัน 100 ล้าน แต่ปลายมันเขาบ่ให้เบิ่ง โอ้ย มาปังมาดังแต่ว่าพี่เบิ้ลนี่ก็ปานหมอดูเนาะ หมอปลาย หมอเปิ้น ได้ว่า 100 ล้านก็ 100 ล้านอีหลี พี่น้องเอ๋ย โอ้ย ให้ปังๆ ให้ดังๆ เด้อ เพลงศิลปินอีสานบ้านเฮา ข้อยเชียร์เบิดล่ะ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ